รตามเบิ่งประตูดู เฮือเขาบ่ไปบ่ ตะเปฟังเบิ่งตอนบ่ายๆ ของเราอะ เออ ได้ตอนใดก็จั่งฝากไปให้ป้านะ มันสิบ่เน่าบ่ เอา มาแล้ว สวัสดีท่านผู้เบิ่งทุกๆ ท่านค่ะ ท่านผู้ชมทุกๆ คนนะคะ พบกับลิซซี่ค่ะ เราตื่นมาแต่งองค์ทรงเครื่อง เมื่อคืนได้นอนห้องแอร์ค่ะ นอนห้องแอร์แล้วก็จะนอนหลับสบายหน่อย แต่ตื่นมาก็เมื่อยคือเก่าค่ะ กลับเข้าไปนอนใหม่ ตื่นขึ้นมา ไข้แน่ ขณะนี้เวลา 10 นาฬิกา 17 นาทีค่ะ นางสิไปบ้านน้องนนท์กะ พี่น้องกะ ไปนำกันบ่ ไปนำกันบ่ บ่เน่าดอก แช่แข็งไว้อยู่ สั่งปลาฝากมาให้เอื้อย บ้านบุงซ้วย พี่น้องเอ้ย ปลาน้ำโขง ไปบ้านน้องนนท์กันพี่น้อง บ่ได้ชวนผู้ใดดอกค่ะ ไปแต่นางคนเดียวเลย อยากไปยามใดก็ไป อยากมายามใดก็มา นะคะ บ่ต้องรอต้องถ้าผู้ใดให้ยุ่งยากวุ่นวายสหายาก ขี้คร้านโทร ขี้คร้านถ้า ขี้คร้านถาม เข้าไปแล้วก็ฟ้าวมาค่ะ ไปซอยเพิ่นเฮ็ดน้ำข้าวปุ้น มื้ออื่นบุญผ้าป่าอีกแล้ว บุญนี่ก็บ่ได้จบบ่ได้สิ้นดอกค่ะ ประเทศลาวบ้านคนบุญ บุญเริ่มตั้งแต่ออกพรรษามาพุ้นล่ะค่ะ ที่ว่าแต่ออกพรรษาเนี่ย เดือดยามหน้าน่ะก็ยังบุญค่ะ ห่อข้าวนั่นห่อข้าวนี่ ไปคนเดียวนะคะ แดดก็แดด ฮ้อนก็ฮ้อน เสียงเพลงก็อ้อยๆ อยู่ เริ่มเฮ็ดถนนอีกแล้วค่ะ หลังจากที่หยุดตั้งแต่มื้อวันที่ 12 มื้อนี้ก็มาเริ่มเฮ็ดถนนคอนกรีตอีกแล้วค่ะ บ้านคุ้มสว่าง พร้อมค่ะ ชุดเดินทาง ไปกับเจลโล่คู่ใจค่ะ นางเฒ่า วันนี้ไม่เห็นโทรหา ไม่เห็นอะไรหาค่ะ นางก็เลยจะไปคนเดียวค่ะ จะว่าจะขี่แล้วเฮ็ดหยังแล้วจักใส่ละพัก เงินในกระเป๋าของท่านเริ่มร่อยหรอแล้ว ก็เลยได้ไปหามาใส่เดี๋ยวนี้ หาใส่ค่ะ ไปพี่น้องเอ้ย ไปบ้านใหม่นำกันค่ะ ไปเป็นหมู่นางเลยค่ะ วันนี้นางสายเดียว สายเดียวแต่ไม่สายสิญจน์ค่ะ พ้อกันบ้านใหม่ค่ะ หวัดดีนนนี่ เล่นอิหยังอยู่คะ นนนี่ โอ้ เว้าน้ำลาย อ่างทางใจฮอดละค่ะ ได้แต่ถุงปัก ต้มเฮ็ดหยังแน่แล้วซะ นนเอ้ย เว้านำผู้นำคนแน่ ลูก เฮ็ดหยังไปกะเล่น สบายดีปะลุงมาลูก นน โอ้ย เราบ่ทันอารมณ์ดี อู้ย บ่ได้มียามดีอารมณ์นะ สวัสดีพี่น้อง เออ เฮ็ดข้าวปุ้นอีกแล้วพี่น้องเอ้ย เอาบุญอีกแล้วเด้อ บุญอีกแล้ว อย่าขี้คนบุญ อ้าว เออ โอ๊ย ใจ ขอบใจ เออ มีแต่บุญ บุญหารายได้ บุญผ้าป่าบ่ ลงมาอีกแล้วนี่ จีน่าจ้ะ ลงมานี้ เพิ่นว่าเพิ่นสิเอารถเพิ่นมาปาเอื้อยซะก่อนว่า เพิ่นสิมาส่งไว้ เดี๋ยวเพิ่นสิลงมา อีร้อยก็ลงมา เออ ว่าสิกลัวมึงหายเด้อว่ะ ต้มไว้แล้ว แล้วบ่ บักพร้าวเด้ ต้มแล้ว มีแต่ขูดบักพร้าวแล้วก็ อันนี้ก็คือเขาได้ของเล่นหลายแท้ สวัสดีปะลุงมาลูก นนมัน โอ้ย มื้อเช้ามันกลับไปกินดอง ใส่เงยหน้าขึ้นมาดู เดี๋ยวนี้นะ คือก้มงบๆ อยู่แท้เดี๋ยวนี้ คันมีลายกินเลยเนาะ อันนี้บ่มีลายกินเนาะ อื้อ สั่งเด้อ โรคพิบาล ไม่ใช่ นางว่าเฮ็ด 5 โล ต้มน้ำไว้ ไก่ได้สะ คือบ่มาต้มใส่ ตัดเป็นแข้งเป็นขานี่ มันสิเมียนพักไว้ เฮ็ดหลายดอกบุญกับบุญผ้าป่าพี่น้องเอ้ย หารายได้ พี่น้องเฮานี่ สร้างศาลาหลังใหม่ค่ะ ศาลาการเปรียญหลังใหม่ เพราะว่าบ้านเพิ่นนะมันก็เป็นบ้านน้อย วัดวาก็ยังบ่ทันได้แล้วได้เสร็จ ยังศาลาหลังเก่าก็บ่แม่นปลวกกินเบิดหรอบ่ ก็ยังอยู่ดอก ก็ยังใช้ได้อยู่ดอก เดี๋ยวออกหาขูดบักพร้าวกัน มาเอาผูกมีไก่แท้ มา รับบทเป็นแม่เบี้ย เบี้ยแม่อีกแล้ว า มึงก็คือมาแต่เช้าแล้ว พี่น้องเนาะ พี่น้องทุ่งเมียเขาว่า โอ้ย เบื่อนุ่งเสื้ออันนี้ได้คิงเด้ บ่ได้ขูดเนี่ย ทำน้ำยากระปุ้นอีกแล้วค่ะ อันนี้แหละเป็นบุญจากเพื่อนพี่น้อง เขาเคยขูดแล้วเบิด ต้องเอาเซ็กซี่ด้วยใช่ไหม มื้อนี้ชุดบ่ค่อยเซ็กซี่ปานใด ยายนี่กับไปเมี้ยนกระสอบ เปลี่ยนกระสอบข้าว โห ข้าวตั้งว่า 20 กระสอบ ยังข้าวนะ โอ้ย ว่านั่นแหละเมื่อยม้อยอีก อันนี้มันกัดนางว่ะ โอ้ย ข่อยเป็นคนข่อย นั่นแหละเมื่อยม้อยอีก ข่อยว่า เนาะ มันก็มาน้ำฝนอยู่แหละ เป็นน่ะสิเอามาไว้ให้นี้บ่ เออ นักกันนะ ว้าย ขี้หน้าออกรถใหม่ค่ะ เดี๋ยวมาไว้น้ำป่า ถ่าเบิ่งเด้อพี่น้อง ถ่าเบิ่งค่ะ รถนางจีน่า รถยี่ห้ออีหยัง รถมารถไถแม่ มีไถแม่อยู่ รถยี่ห้ออีหยังคะ ถ่าเบิ่งพี่น้องเอ้ย ถ่ารุ่นบ่ ขี่ไปล้อรถสิบ่คล้อยๆ ออกบ่ เออ เขาก็เฮ็ดนั่นหมดแล้ว บ่คันแล้วก็ปวดแขน บ่มีหน่อไม้บ่ บ่ได้คันเลย บ่ หน่อไม้บ่มีบ่ มี หาไปเลย บ่ได้แกงลูก ไอ้ดอกนี่แกงบ่ผักมีหน่อ เป็นหยัง อยู่ นี่นะ เอามาแพงไง มันหน่อยาว อ๋อ หน่อมันนะ บ่ได้ เฮาก็บ่เอาหน่อใหญ่เด้อ แกงหลายนะจ๊ะ ข้าวนี่เนาะ ข้าวก็อยาก แม่ของอมนก็มี ลาบซีนเด้ มีอยู่ บ่ได้อยากลาบซีนนะ เดี๋ยวนี้กินแล้วก็เมื่อยม้อยนี่ กินลาบซีนแล้วแฮงกะเมื่อยกะม้อย หลายหน่อบ่ มีอยู่ พวกเต่า เออ แหนงๆ หนึ่งมันหน่อมันก็บ่เอาคือเขาเล่า บุญ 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 ยังบ่เบิดบุญ ยังบ่เบิดศีล จังแม่วิทย์บ้านเป็นบ้านใหม่เนี่ยก็ยังบุญชุดบ้านอยู่เด้อ เดือน 6 อีก ตกลงมาจักเทื่อฝนก็ได้ จักยังตกอยู่กรุงเทพฯ ตกเขาบ่แฮง แซ่บแท้แน่นอนค่ะ ดูจากคนขูดมะพร้าว ยายขีขอล้มแน่ หลานชายเขาก็แปลง แปลง แปลงออก แล้วก็สร้าง มันเป็นสร้างที่พอแล้ว เด้อ แปลงเด้อเรา ซ่อมไว้ลูก ซ่อมไว้ เออ ปึ๊กลูก สิมีลมเลยจักหน่อยมื้อนี้ บ่เอาไปได้เมื่อวานนี้ โอ้ย สะบังงุดสะบังงิดค่ะ เพราะว่าเขาอยู่ได้ในตลาดเขาเนี่ย มันกว้างนะ มันก็พออยู่อยู่ ซุมทางลำไยได้เฮ็ดหลายบ่กับปุ่น หวานละลายแหละ อันนี้มันจักลูกสาวลูกชายสิมา มันดีค่ะ เออ หลายอยู่แล้วพวกนั้นน่ะ แต่ว่าเฮือนอยู่ในหมู่น่ะคนละเต็มอยู่ซ้ำ มาหาหน่อไม้แกงก่อนพี่น้องเอ้ย หน่อไม้ยายขีนี่แหละค่ะ พ่อใหญ่ดอกอัน กางมุ้งไว้ให้อีก ย่านยุงกินหน่อไม้บ่คะ ย่านงัวนั่นแหละ งัวแล้วสิมากิน กระสมละห่วงหั่นแหละเฮ้ย แล้วก็มันกำลังออกมือน่ะ บักโจมาซ้ำ มาสองสามอันพู้น เต่ามัน มีแต่ซ้ำนี้ แล้วให้กระห่วงไว้ ไผแห้งสิมาสับแกง เด็กเอาตัวนั้นเลยนะ ตัวนั้นเอาไว้ ตัวมันใหญ่ดี มันมีแค่นี้เหรอ แหนงแหนงเนิงเนิง อุ้ย ได้เทิงผู้ขี้ เออ แหนงมันน่ะ สับเอาแล้ว เอาเสียมมันนี่สับ จังว่าเราทางมันเด้ ทางเขาผูก เออ อ่ะ อ่ะ เจ้ามาจับกล้องให้ข่อยดู ข่อยสิ เอา หาหน่อไม้นี่ เอา สับเอาโลด มันก็สิเกลี้ยงปานใดเด้ มีแต่คนซุมเฮานี่เด้ แถบนี้ก่อน ตัวนี้ก็ระวังเด้อ ลาวอยากให้มันโป่งเลย ลาวจังว่าลาวทางหั้นเด้ ทางลูกมันก็โป่ง พระเจ้าบ่ได้ให้มันมีเนาะ อันนั้นหลายเด้อ เด้อพี่น้องเอ้ย ขึ้นกอหน่อไม้ แกงหน่อไม้กิน แกงหลายก็กิน แกงพอคิดฮอด เออ ใส่ผักขาจังแซ่บ ป้า เด้ทางลุ่มพุ้น เดี๋ยวเขารอขึ้นมา หน่อไม้ หน่อใหญ่บ่เฝ้าเอาบ่ เด้มันพ่นอยู่ข้างใน เบิ่งดูนะ โอ้ เย็นเด้ มานี่แฮงเย็น ลุกดิกดิกลุกดิกดิก ง่าย นี่แหละ ธรรมชาติเฮือนน้องนนท์ แกงอันนี้แล้วมันแซ่บ เออ หน่อใหญ่หลายก็ไม่ลอยค่ะ หากพวกเต้ามันเกิดขึ้นก็แซ่บเด้อ มันหวาน เบิดละบ่ เบิดไว สิได้แหนงๆ มันนั่นอีกหลายๆ เบิดบ่ก่อน นี่แค่นี้ละ ก่อนนั่นได้ไปตะโป่งอยู่วะ บางอัน นี่มันบ่ทันยาว เออ งัวเฮ้ย มากิน มันเอาได้งัวนี่ก็ได้ ไม่น้อยนะคือ จะลองมีกระเต่ามัน มันสิลงมาไวอยู่บ่ เออ กำลังจังน้อยกว่า พูดแหนงมันอยู่เทิงผู้สิ ใหญ่บ่ ก็บ่ได้ใหญ่แล้ว พอดีแกง เฮ้ย สองอัน ใช้หน่อไม้ในนี่ไป ใช้เขาไป ไม้กอแหนงมันน่ะนะ นั่นเด้อ อู้ งัวยังคือเข้ามา งัวเถิกตัวเองนั่นแหละ เอา ขี้ดื้อ อ๋อนะ อันเดียวนะ เออ มันตัวปูดตัวปีดเนาะ มันมีจักอัน นักข่อยหาไม้วางหั่นนะ ไม้กอนั่นไผเอาไป ไม้กอแหนงหน่อไม้นะ มีอยู่เฮ็ดไว้ ไปทางใดวะ ผิดเลย สามอัน เออ ผลิตเป็นโฮมพี่น้องเอ้ย หลายอันอยู่นั่น ซักเอาตัวเต้ามันนี่แหละไปแกง ขึ้นกอหน่อไม้ ค่ะ แต่มันบ่มีน้ำ โอ้ย ห้ามเป็น ได้สิเทิงตัวนี้ นี่ลูก เบิ่งเด้อ ไม้มันบ่ดีๆ เด้อค่ะ บ่เทิงก็เอามา เอาน้ำมาเกาะเอา เด้แหนงก็ได้หลายอัน มาหาเบิ่งกอนี่อีก นี่ แบบนี้มันแกงแซ่บพี่น้องเอ้ย หาหน่อไม้ในเฮือน บ่ได้ไปหาอยู่ห้วยได้คู่มื้อ นี่ นั่นนี่นะ ได้ส่ำนี้ค่ะ พอดีแกงพอดีคิดฮอด ไปต้มไปก่อนพี่น้องเอ้ย โอ้ย เพื่อบ่ายไปแล้วสิกิน ปาด นี่บ่ รถไผนี่นะสู ฮะ ฮะ ไผเจ้าของน่ะ บ่ กะเดียวว่าขี่มาแล้วประตูคูหูลง บ่ไหวได๋ ขายลูกนะแม่เจ้าของน่ะ มื้อนี้ขึ้นมารวมญาติกันอยู่เฮือนยายขีพี่น้องเอ้ย อันนี้มันผัดคืออยู่คนละสวนซะ รถตาโล รถตาโล โห 7214 เอาเฮง เฮง เฮง ว่าซั่น รถอีนายจีน่าบ่ นี่นาน อุ้ย พี่บ่เท่ ถ้ารถบักนอนคันพี่ เดี๋ยวนี้ก็ตามขึ้นมาอีกแล้ว ถือจ้า ไอ้ไว้ พี่นะ ถือจ้า จ้า สวัสดีจ้า ถือจ้า ไปนะแม่ ไปขี่รถนะ ไปเบิ่งนะแม่ มาก่อน รถพอได้แล่นตลาดพี่น้องเอ้ย ซื้อรถแล่นตลาด เพิ่นแอบออกรถใหม่ ได้โดรน จักราคาเท่าไหร่ เท่าไหร่ก็ เท่าไหร่ 13 13 ค่ะ 130,000 เอามาค้ำมาคูณ เดี๋ยวจะมากินแกงหน่อไม้กันพี่น้อง จะไปแกงหน่อไม้กัน เดี๋ยวตามคลิปกินแกงหน่อไม้กันแล้วกัน โอ้ย วันนี้มาขึ้นมาร่วมญาติอยู่เฮือนยายคีไปแหละ จังสิเข้าไปกินแกงหน่อไม้ซะก่อนพี่น้อง จังมาเบิ่งคลิปหน้าแล้วกัน คลิปนี้ จะพาบรรยากาศไว้ส่ำนี้ซะก่อนพี่น้อง ติดตามคลิปหน้าแล้วกัน ค้ำคูณรถน้อง คนน้องวินัท